ও আমরা রাতাবাড়ির বিজয় মালাকার মহাশয়, আমরা নিজে দেখিয়ার বা আপনাইন্তেও দেখতরা সোশ্যাল মিডিয়ার মাধ্যমে, গলা পানিত, কোমর পানিত নামিয়া হাতার দিয়া গিয়া মানষরে পানি পৌঁছাই দিতরা। প্রত্যেকজন নেতার যদি ওরকম মন মানসিকতা অইযিত, ও আমরার উত্তর করিমগঞ্জর কমলাক্ষ দে পুরকায়স্থ, ও বিভিন্ন জাগাত যাইতরা, বিভিন্ন জাগাত গিয়া মানষর লগে যোগাযোগ কররা। ও ধরনর নেতা অকলরে দিল থাকি আমরা সালাম জানাইয়ার। সর্বদা আপনারা আমরারে পাশে পাইবা। আরও ওরকম অনেক সংগঠন আছে যারা পানিত হাতরের, যারা অনেকে সাঁতারও জানে না, এরপরে রিস্ক লইয়া নৌকায় বহুত দূরে দূরে যায়। যত ধরনের যত সংগঠন থাকিয়া মানুষর সাহায্যর লাগিয়া আজকে বাড়ি থাকি বার অইছইন, রিস্ক লইছইন, সবরে আমরা অন্তরর অন্তঃস্থল থাকি ধন্যবাদ জানাইয়ার। এরপরে আমরার করিমগঞ্জ ডিস্ট্রিক্টর আমরার পাটিয়ার এলাকার আমরার আব্দুস সবুর তাওয়াদার সাব, তাইন বর্তমানে গুয়াহাটিত আছইন। তাইনও ওখান থাকিয়া মানুষরে সাহায্য করার লাগি ওখানো টিম বানাই বানাই প্রত্যেক গ্রামে গঞ্জে মানুষ পাঠাইয়া দিতরা। তাইনও কাম কররা। আমরার কাছে যে পয়সাগুলা আর বিশ্বাস করইন, সামান্য কিছু টেকা আমরার মানে ইটাত এড অর। আর সব টেকা আপনাইন্তর, সব টেকা গরিব মেহনতি মজদুর মানুষর পয়সা, যারা দিন রাইত পরিশ্রম করের, মেহনত করের, 100 টেকাও দিতরা, 10 টেকাও দিতরা, 50 টেকাও দিতরা, 1000 টেকা দিতরা, 5000 টেকা দিতরা, 20,000 টেকা দিতরা। এর বাদে আমরার এক ভাই 1 লাখ টেকা দিয়া সাহায্য করছইন। আল্লায়, তাইন বারবার কইছইন, তান নাম উচ্চারণ করতাম না। তাইন বারবার রিকোয়েস্ট করছইন, কইছইন, "আমার নাম কইও না।" ওই দেখইন, কত বড় মনর মানুষ, কত বড় মনর মানুষ, 1 লাখ টেকা দিয়াও কইতরা যে, "আমার নাম উচ্চারণ করিও না, কইও না আমি দিছি করি, আমি ইগুন আল্লার ওয়াস্তে দিছি।" দেখইন চাইন, প্রচার অওয়ার উদ্দেশ্য কেউর নায়, আমরারও প্রচার অওয়ার উদ্দেশ্য নায়। আমরা আসলে ভিডিও না বানাইলে আপনারার গেছে খবর পৌঁছিত নায়। আপনাইন্তরে কাকুতি মিনতি করি কইয়ার, আপনারা যারা হুকনা বায় আটিতরা আর এলাকা পরিদর্শন কররা, আর ভবিষ্যতে আপনারে অতা দিমু, অতা দিমু, আরে বাবা, বর্তমানে মানুষ বিপদো, বর্তমানে মানুষ বাইয়া উঠতো কিলা, আপনে ভবিষ্যতর স্বপ্ন দেখাইন কেনে? আপনারা ভবিষ্যতর স্বপ্ন দেখানি বাদ দেইন, উপস্থিত আপনার ব্যক্তিগত তহবিল থাকি মানষর গেছে দেইন না। ভবিষ্যতে মানষে আপনারে দিতো পারবো, আর এরা ভবিষ্যতে আপনাইন্তরে দিয়া আইছে। এই বরাক ভ্যালির মানষে আপনাইন্তরে, বরাকর যত নেতা মন্ত্রী অকল আছইন আপনারা, প্রত্যেকরে এরা দিয়া আপনাইন্তর ভবিষ্যৎ বানাই দিলাইছে। আপনারা এরার বর্তমান খান তুয়া দেখইন না, এরার ভবিষ্যৎ তারা নিজে গড়িবো। আল্লায় এরার ভবিষ্যতর চিন্তা করবো, আপনারা করা লাগতো নায়। বর্তমানে এরা যে বিপদর মধ্যে আছে, একমাত্র তো আপনাইন্তর উপরে ভরসা করা, আপনাইন্তরে বিপদে আপদে সুবিধা অসুবিধা হওয়ার লাগি তো এই গরিব দুঃখী মানষে আপনাইন্তরে ভোট দেয়। আমি কেউরর বিরোধিতা করিয়ার না, আমি কেউররে ছোট করারও চেষ্টা করিয়ার না। আমরা যে এলাকাত যাই, ছোট মেয়েলুকর বাচ্চাইন্তর কান্দন দেখি আমরার চকুর পানি আই যায়, বিশ্বাস করতা নায়। নিজে ছটফট করি, কুনু কুনু জাগাত গিয়া কান্দি বইয়া। হুরুতে হাহাকার কররা, বেটিন্তে কান্দিতরা, বুড়া মানষে কান্দিতরা। অউ সামান্য খানির লাগিয়া মশার কয়েল এগু দিয়া যদি সাহায্য করইন, তো মশা থাকি বাঁচিবা। অনেক এলাকাত কারেন্ট নাই, বিজলি নাই, কিচ্ছু নাই, বাত্তি নাই। মানষে কি অবস্থায় দিন কাটার, একটা বার্তা আল্লার ওয়াস্তে আমার বরাকবাসী যত নেতা অকল আছইন, মন্ত্রী অকল আছইন, এমপি অকল আছইন, আপনাইন্তরে কইয়ার, আপনাইন্তে একটা বার্তা যদি খালি ওরকম চাইন, তে ই যে প্রত্যেকটা এলাকা তো আর পানির তলে নায়, সামান্য কিছু এলাকা পানির তলে। আপনারা যদি সারা একটা বার তলে উগিরি চাইন, তে আমার মনে অয় এরা বউত, বউত কিছু পাইলিবো আপনাইন্তর কাছ থাকিয়া, বউত উপকার অইযিবো। আমরা মিনতি করিয়ার আপনাইন্তর কাছে, আমরা বরাক কণ্ঠ ফ্যামিলির পক্ষ থাকিয়া আপনাইন্তরে অনুরোধ করিয়ার, আপনারা মাঠো নামইন, গরিব মানষরে সাহায্য করইন, এরা আপনাইন্তর সাহায্য ভুলতো নায়। হয়তো আপনারা ভাবতরা, বুলে পানি গিয়ারলে আর যেতা সাহায্য করমু, ইতা মানষে ভুলি যিবো। আসলে ইতা অয়ও না, ইতা মানষে ভুলে না, মানষে উপকার ভুলে না, ভুলতো না, ঠিক সময়ত আবার ইয়াদ করবো। আল্লার ওয়াস্তে আপনারা আইন, সহযোগিতা করইন, যত সংগঠনে মানষরে সাহায্য সহযোগিতা কররা, আমরা বরাক কণ্ঠর পক্ষ থাকি আপনাইন সারারে অশেষ ধন্যবাদ জানাইয়ার।